بسم الله الرحمن الرحيم. অগ্নি, অগ্নির ভুতর ফেলাই দিল, ওই অগ্নির ভিতরত্তুন বাঁচি বাইরে আইস্যিল দে। এদিন আছিল দি মোহরমর 10 তারিখ, আশুরার দিন। এভাবে আইয়ুন হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় চতুর্থ আসমানত তুলি লই গিয়ে। এদিন আছিল দি মোহরমর 10 তারিখ, আশুরার দিন। এ দুনিয়াবাসী, আঁর নুরুন নবী, হায়াতুন নবী, আজওয়াজা অথবা গজওয়াজা নামক স্থানত সইদাদি দুই চকুর ফানি ছাড়ি হাঁদের। আল্লায় ডাক দিল, ইয়া রাসূলুল্লাহ, অনে এনগরি কিল্লাই হাইনতে লাইগ্গুন দে? আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মত অল গুনাহ গরিবো, আঁর উম্মত অল ফাফ গরিবো। আগর নবীর উম্মত অল চুরি গইল্যি, ডাকাতি গইল্যি, মিছা হতা হইলি, চুর অই গিয়ি, বাঁদর অই গিয়ি, অনুমান অই গিয়ি। আল্লাহ, আঁর উম্মত অলরে এরকম চুর, অনুমান, বাঁদর বানাই ন ফারিবা। আঁর উম্মত অলর শাস্তি ইন জমা রাখন ফরিবো। ইন কিয়ামতর ময়দানত আঁর লই অনর লই হিসাব নিকাশ অইবো দে। আল্লাহ হদ্দে, যঅ, যঅ, ইয়া রাসূলুল্লাহ, অনর উম্মত অলর গুনাহ আঁই তিন ভাগে ভাগ গইল্লাম, এক ভাগ মাফ গরি দিলাম। আঁর নবী হদ্দে, অইতো ন, অইতো ন, ইয়া আল্লাহ, অনত্তে আরো মাফ গরন ফরিবো। আল্লাহ হর, ইয়া রাসূলুল্লাহ, অনর উম্মত অলর গুনারে দুই ভাগে ভাগ গইল্লাম, এক ভাগ মাফ গরি দিলাম, আর এক ভাগ রাখি দিলাম। আঁর নবী হদ্দে, অইতো ন, অইতো ন, আল্লাহ, বেয়াক্কিন মাফ গরন ফরিবো। আল্লাহ ডাক মারি হর, ইয়া রাসূলুল্লাহ, শুনন, শুনন, আঁই আল্লাহ অনে নবীর উম্মত অলর বেয়াক্কিন গুনাহ মাফ গরি দিলাম। বড় গরি হঅ। যেদিন আল্লাহ আঁর নবীর হাতত মাঝে শাফাআতে উজমা, শাফাআতে উজমা, إني اختبأت دعوتي شفاعتي لأمتي أهل الكبائر। যেদিন আঁর নবীরে আল্লাহ উম্মত অলর শাফাআতে উজমা কুবরা দান গইজ্জে, এদিন আছিল দি মোহরমর 10 তারিখ, আশুরার দিন। বড় গরি হঅ। এই 10 গেজেটেড নবীর মাধ্যমে আল্লাহ আঁরারে এক্কান সংস্কৃতি দিয়ে, ইয়ানর নাম কি ও? আশুরা হন, ইয়ানর নাম কি? আরো জোরে হন, ইয়ানর নাম কি? আইয়ুন এবেলা আশুরাত আঁরা কি কি আমল গইজ্জুম? আঁরা কি কি হাম গইজ্জুম? আঁর ওয়াজ শেষ অই যাইবার ফথত। ফরন। قال, ফরন না, قال رسول الله صلى الله تعالى عليه وسلم: صيام عاشوراء احتسابا على الله أن يكفر السنة التي قبله। বড় গরি হঅ, সুবহানাল্লাহ। হনো মাইয়াফুয়া, মরদফুয়া, এই মোহরমর 10 তারিখ, 9 তারিখ, 10 তারিখ যুদি রোজা রাকে দে অয়, মোহরমর 9 তারিখ, মোহরমর 10 তারিখ অথবা আশুরার দিন যুদি রোজা রাকে দে অয়, আল্লাহ ইবার পূর্বর সমস্ত গুনাহ বেয়াক্কিন মাফ গরি দিবো। বড় গরি হঅ। রোজা রাহন মত্তর আশুরাত আল্লাহ গুনাহ কি গরি দিবো? মাফ গরি দিবো। আর এক হাদিস, صيام عاشوراء وأمر بصيامه। আঁর নবী উম্মত অলরে আশুরার রোজা রাকিবার নির্দেশ দি। আঁর নবীত্তুন ফুছল লইলো, হুজুর, আশুরার দিন রোজা রাইলে আঁরার লাভ কি? আঁরার ফায়দা কি? فقال: يكفر السنة الماضية। ইবা অনর মুসলিম শরীফর হাদিস। আঁর নবী হদ্দে, উম্মত রে, আশুরার দিন যুদি রোজা রাখো, তুঁই উম্মতর পূর্বর অতীতর এক বছরর গুনাহ মাফ গরি দিবো। বড় গরি হঅ। এই আশুরার দিন রোজা রাইলে গুনাহ কি অই যায়? জোরে হঅ না, গুনাহ কি অই যায়? মাফ অই যায়। এবেলা তাইয়্যুন আর কি দিত ফারি? আঁর নবী এলান দের, من صامه فكأنما صام الدهر كله। আশুরার দিন যুদি রোজা রাখো, সারা বছর রোজা রাইলে যত সওয়াব অয়, আল্লাহ এতিন সওয়াব অনর আমলনামাত দান গরিবো। সুবহানাল্লাহ। আর কি? ومن مسح فيه رأسه يتيم। হনিকে যুদি আশুরার দিন উগ্গা এতিম ফোয়ার মাথাত হাত বুলাই দে, এতিমর মাথাত যুদি হাত বুলাই দে দয়, وأطعم جائعا, হনিকেরে যুদি খানা খাবাই দয়, وأسقى شربة ماء, হনিকেরে যুদি আশুরার দিন শরবত খাবাই দয়, আর কি? أطعمه الله من موائد الجنة, আল্লাহ ইবারে জান্নাতি বিছানা, জান্নাতি দস্তরখানা বিছাই, জান্নাতত মাঝে খানা খাবাইবো। বড় গরি হঅ। আশুরার দিন যুদি হনো এতিমর মাথাত আত বুলাই দিয়ন, আশুরার দিন যুদি হনিকিয়ারে খানা খাবন, আশুরার দিন যুদি হনিকিয়ারে ফানি খাবন, আশুরার দিন যুদি হনো এতিম মিসকিনর খোঁজ খবর লন, এতিমখানা মাদ্রাসা আছে, আঁর জমির সৃষ্টির মাদ্রাসা আছে, এতিমখানা, হেফজখানা আছে, আঁর বাজি ইবারও মাদ্রাসা ইউত বাঁধের, এডে যাইয়েরে যুদি ফোয়ালর এতিমখানাত এডে টিঁয়া দিয়ো, ফইসা দিয়ো, খানা ফিনা দিয়ো দয়, আঁর নবীর হাদিসে পাক, ইবা আঁর নবীর হাদিসর এলান, আঁর নবী এলান দেদ্দে, তাবরানি শরীফর হাদিস, হয়দে শুনো, এই এডে দিয়নর ওয়ারে ওয়ারে আল্লায় জান্নাতত লই যাই, দুলো বানাই, জান্নাতি দস্তরখানা বিছাই, তোঁয়ারে আঁরে জান্নাতি খানা খাবাইবো, বড় গরি হঅ। আর কি? ومن وسع فيه على عياله, হনিকে আশুরার দিন যুদি খানা ফিনা রাঁধে দয়, কুরো জরায়, গরু জরায়, আঁশ জরায়, ডিম, বিভিন্ন খোরমা ফল গরি, ঘরত মাঝে যুদি ভালা খানা ফিনার ব্যবস্থা গরো, আশুরার দিন, হয়দে শুনো শুনো, وسع الله عليه رزقه سائر السنة بالتعجيل। আল্লায় বলে সারা বছরর রিজিক ফারাগত গরি দিবো। বড় গরি হঅ। হনদিন খানা রাঁধিলি? হঅ না, হনদিন? এতল্লাই আশুরা মুহররমর 10 তারিখ আইলে বেশি বেশি গরি খানা খাইবে, বেশি বেশি গরি খানা দিবে, বেশি বেশি গরি নিজেও খাইবে, ফোয়া ছলরও খাবাইবে। এদিন্নে খাইলি, আশুরার দিন ভালা ভালা খানা খাইলি, সারা বছর আল্লায় অনরে আঁরে ভালা খানা খাবানত থাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আজিও গেলাম দে সাহাবে দাওয়াত। আঁর ভাই ইবার ঘরত খানা গইজ্জে দে ঢালাই ফেলি। ইলিশ মাছ, খালত্তুন তুইল্যে বলে ইলিশ মাছ। আঁই শুধু ইলিশ মাছ দিয়ে খাই দি। এতর হল্লা উগ্গা তুলি দিয়ে দে ইবা কেডা বাছতে বাছতে আঁর কিয়ামতর ফজর অই গিয়ে। তারফরও তো ইলিশ মাছ, মাছর রাজা ইলিশ, ন খাই তো আর ফেলাই ন ফারির। খাইয়েরে আইস্যি। আঁর জমির সৃষ্টি আঁর উজুর ইবা বইয়েরে ইবা কয়েক টুরা খাই ফেলি বছর বছর গরি গরি। হয়দে আজি ইলিশ মাছ ফাই দে, খাইয়েরে খাই ফেলি খানা। অন্তর খুলি বউত খানা গইজ্জি, ডিম গইজ্জি, কুরো গুস্ত, গরুর গুস্ত বউত গইল্যে। এই যে খানা ফিনা ফারাগত গরি পরিবার পরিজন ছেলে মেয়ে ইতারার লাই ঘরত ভালা গরি খানা ফিনার ব্যবস্থা গরিবান আশুরার দিন। আঁর নবী হদ্দে, শুনো উম্মত, তুঁই খানা ফিনার ব্যবস্থা গরিবা দে আশুরার দিন, কিন্তু আল্লায় তোঁয়ার রিজিকত এত বেশি বাড়াই দিবো দে, সারা বছর তুঁই ভালা ভালা খানা খাওয়ানত থাইবে। বড় গরি হঅ। এতল্লাই আঁরা সুন্নি অল অবারোমাস ভালা খানা খাই দি। আঁরার ঘরত চাই, ফাইন্না ডাইলর আলু খুব কম থাই। আঁরাত্তে ভালা ভালা খানা থাই, ঠিক না বেঠিক? কিল্লাই আঁরাত্তে আশুরার দিন যেত্তে ভালা খানা খাইর, খোদায় বাড়াই দেতে দেতে বাড়াই দি। আশুরার দিন আঁরা আরেগ্গুয়া হাম গরি উয়া। উত্তর দানা দি ভাত। হঅ না, কি দানা? সাত, ইক্কা যো খাই না? সাত দানার ভাত। উত্তর দানা হয়, বউতকে কি হয়? উত্তর দানা, বউতকে সাত দানা, এডে চানা বুট, বিভিন্ন কিছু মিয়াই জুইয়েরে, ভাত উগ্গা ফুলো উগ্গা রাঁধে দে আছে না নাই? আঁরার রইন্যা উজু হয় দে উত্তর দানার ভাত। এনে শব্দ অইলদে সাত দানা, হঅ না ক দানা? সাত দানার ভাত। সাত দানা দি কি রাঁধে? হানা রাঁধে। খিয়াল রাইবেন, এই সাত দানা দিয়েরে হানা রাঁধন মোহরমর দিন, অর্থাৎ মোহরমর 10 তারিখ, ইয়ান নাজায়েজ ন, ইয়ান বেদাত ন, ইয়ান হনো গুনার হাম ন, ইয়ান এক্কান জায়েজ হাম। বড় গরি হঅ, সুবহান। হযরত নূহ আলাইহিস সালাম লঞ্চ উরুত আছিল, উয়া লঞ্চ উরুত। 6 মাস বাদে যেতে লঞ্চত্তুন লাইম্মি, হানা ফিনা বিয়াক শেষ অই গিয়ে। সঙ্গী সাথী অলে হদ্দে, হুজুর, হানা ফিনা তো বিয়াক্কিন শেষ, আঁরারে হানা দিয়ো, আঁরাত্তে ভুক লাইগ্যে। কেন গরিবে গরন, অনে উইট্টো হইন উইট্টি, আঁরা এহন লাইমতন হইয়ো লাইম্মি, হানা ফিনা যা হাবাইবেন, বিয়াক্কিন অনে হাবাইবেন। বস্তিরে ডাক দিল, ওয়া বস্তি, আঁরা রসদ লইলাম, সে রসদ কি আছে চঅ। হদ্দে হুজুর, রসদ বিয়াক্কিন শেষ, এহন আর হনো হানা ফিনা বাকি নাই। হযরত নূহ আলাইহিস সালাম হদ্দে, বস্তি, ও এক্কান হাম গরো, তোঁয়ারা এই বস্তা উন এক্কানা জারো। সুবহানাল্লাহ। বস্তা আছে না নাই? আছে। বস্তা উন এক্কানা জারো। তহন বস্তি এডে ঢুকিল, গুদামত ঢুকি, লঞ্চর ভিতর, ফইল্যা উগ্গা লইল বস্তা, লইয়েরে জারা দিল, জারা দিয়নর উঁয়ারে উঁয়ারে এত্তুন ফিঁয়াজ ফইল্যো, হঅ না কি ফইজ্যি? আর এক্কানা জোরে হঅ, কি ফইজ্যি? ফিঁয়াজ। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি শিম ফইল্যো, হঅ না কি ফইজ্যি দে? শিম। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি গম ফইল্যো। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি যব ফইল্যো। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি সনা বুট ফইল্যো। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি অনর ডাইল ফইল্যো। আর উগ্গা বস্তা লইল, জারা দিল, তোরা গরি সইল ফইল্যো। সুবহানাল্লাহ। হ ফদ অইয়ে? ন গন, গনন চাই। ফিঁয়াজ, শিম, গম, যব, সনা, ডাল, চাউল, হবান অইয়ে? এই সাত দানা কি নাম হই দিয়া? হাফত দানা, ফার্সিত হয় দে হাফত দানা, হাফত দানা, আঁরা বাংলাত হই দি সাত দানা, আঁরার সিটিং অলে হয় দে 70 দানা। এই সাত দানা লই হযরত নূহ আলাইহিস সালাম ডাক দিল, উগ্গা ডেকচি আনো, ডেকচি লইল। হয় দে আগুন ধরো চাই, আগুন ধরাইল। চুলর উঅর ডেকচি বোয়াই দিল। সর্বপ্রথম আগুনর রান্না চালু গরের হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম। এই আগুনর রান্না শুরু অইয়ে দে এদিন অইতে, মোহরমর দিনত্তুন আগুনর রান্না শুরু অইয়ে। রান্না গইল্যো, রান্না গরি এবেলাত কিল্লো, ইন বিয়াক্কিন সরঞ্জামাদি লই আস্তে গরি বোয়াইলো, বোয়াইয়েরে আল্লার দরবারত হাত তুইল্লো, আল্লাহ, তুঁই আল্লাহ, আঁরারে 6 মাস ফইয্যন্ত নৌকত বাইয়ো, যেই নৌকত লই নাই, ফই নাই, তেল নাই, ডিজেল নাই, মোবিল নাই, গ্যাস নাই, হনো কিছু নাই। আল্লাহ, 6 মাস ফইয্যন্ত ফানির রাইক্যো দে। আল্লাহ, তুঁই চাইলে হানা ইনত বরকত দিত ফারিবা, রহমত দিত ফারিবা, হানা ইনত তুঁই আল্লাহ চাইলে, আল্লাহ তুঁই ইনত মাঝে বেশি গরি দিত ফারিবা। ইয়ান হই ফরিয়াদ গরি মোনাজাত শেষ গইল্যো, মানুষ অলরে দিয়নো শুরু গইল্যো। দেতে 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 হযরত নূহ আলাইহিস সালাম 83 জন মানুষরে হানা হাবাই দিল। বড় গরি হঅ। এই আঁরা আশুরাত ভাত রাঁধি দি, ইয়ান অইলদে হযরত নূহ আলাইহিস সালামর জমানাত নূহ নবীয়ে সর্বপ্রথম আগুনর রান্না চালু গইজ্যে দে সাত দানার দিয়েরে, ইয়ান আঁরা কিয়ামত ফইয্যন্ত জারি রাইক্যুম। ইয়ানর দ্বারায় আল্লার পক্ষত্তুন নেক এবং সওয়াব আছে। বড় গরি হঅ, সুবহান। আর এক্কান ফাতিয়া, আর এক্কান কি? ভাত রান্ধি দে, ফাতিয়া দি হঅ না ফইত্তে দি হঅ? অনরা ফাতিয়া দিয়ো না এডে? অবু, ইয়ান তো কোরআনর হাম, ইয়ান হাদিসর হাম। কোরআন শরীফ আছে না নাই? শুরু দি কি? জোরে হঅ না। ফাতিয়া। কোরআন শরীফর শুরু দি কি আছে? তইলে কোরআন ফত্তো কি লাগে? ফাতিয়া লাগে। নমাজ আছে না নাই? নমাজ ফত্তে শুরুদি কি ফরন ফরে? ফাতিয়া। তইলে নমাজত কি দিয়ন ফরে? ফইত্তে দিয়ন ফরে। হঅ না, কি দিয়ন ফরে? ফইত্তে, ফইত্তে। ইক্কা ফাতিয়া হঅ দে না? ফাতিয়া দিয়ন ফরে। নমাজর শুরুদি ফাতিয়া, কোরআনর শুরুদি ফাতিয়া। তে হানার আগদি দিলে সমস্যা কি? হানার আগদি দিলে সমস্যা আছে না? হঅ না, আছে না? আইয়ুন। শতান, কি নাম হইদি? শতান। জীবনত হাইন্দি দে চাইরবার। হঅ না, হবার? চাইরবার। শতান জীবনত হাইন্দি চাইরবার। প্রথমবার ইবা অনর বেদায়া ওয়ান নেহায়া কিতাবত আছে, ইন্না ইবলিসা রান্না আরবা রানাত। শতান জীবনত চাইরবার হাইন্দি। প্রথমবার অনর হিনা ইহবিতু, যে সমত মাঝে আল্লায় শতানরে জান্নাতত্তুন বাইর গরি দি, বাইর গরি দেতে সমত শতান গুজরি গুজরি হাইন্দি। দ্বিতীয় নম্বর, ওয়াহিনা লুইনা, যেত্তে শতানরে আল্লায় অনর হাঁসুরি ফরাই দি, লানতর মালা ফরাই দি, এই সমত শতান গুজরি গুজরি হাইন্দি। ইন হাইন্দি দে জান্নাতত আসমানত, আর এবেলাত হাঁদের দে তৃতীয়বার, ওয়াহিনা উলিদা রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, তৃতীয়বার হাঁদের দে 12 রবিউল আউয়াল, রোজ সোমবার, দিন অন রাইত অন, মা আমেনার রেহেমত্তুন আব্দুল্লাহর ঘরত, কুরাইশ বংশত, নবী মুহাম্মাদুর রাসূলুল্লাহ জমিনত যেত্তে তশরিফ আইন্নি, ঈদে মিলাদুন নবীর দিন, এদিন্নে শতান গুজরি গুজরি হাইন্দি। বড় গরি হঅ, নাউজুবিল্লাহ। শতানর শারিদ আছে নজন, হঅ না হজন? নজন। জালিতুন, ওয়ালহাম, দাসিম, মুররা, শতানর খলিফা, ইউন বিয়াক্কুন আইলো, শতানরে ধরিল, হুজুর, অনে এনগরি কিল্লাই হাইনতে লাইগ্গো দে? হয়দে ফুতাইন ন হইস, ন হইস, আজিয়া এন একজন জাত দুনিয়াত আইস্যে দে, যিবার নাম মুহাম্মাদুর রাসূলুল্লাহ, যিবার নাম হাবিবুল্লাহ, যিবার নাম রহমতুল্লাহ, যিবারে আল্লায় কুল কায়নাতর মালিক বানাইয়্যে, সর্দার বানাইয়্যে। শুনো, শুনো, আজিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ দুনিয়ার জমিনত আইস্যে দে, ইবার কদম লাগনর ওয়ারে ওয়ারে জুইলিয়াতিল আরদু কুল্লুহা মসজিদাও ওয়া তাহুরা, সমস্ত মসজিদি জমিন আল্লাহর মসজিদ বনি গেইয়্যে, পবিত্র অই গেইয়্যে। ও আঁর খলিফা অল, শুনো, শুনো, এই মুহাম্মদর চরিত্র যিবা ধরিবো, ইবার লাই জাহান্নাম হারাম, ইবার লাই জান্নাত ওয়াজিব অইবো। বড় গরি হঅ। ইয়া হবার হাইন্দি? টোটাল হবার হাইন্দি হইলাম? চাইরবার। ফইল্যা হাইন্দি দে আল্লায় যেত্তে বাইর গরি দি, শতান হাইন্দি। দ্বিতীয়বার হাইন্দি দে শতান, হয়দে যেত্তে আল্লায় লানতর আসুরি ফরাইয়্যে, এত্তে শতান হাইন্দি। তৃতীয়বার হাইন্দি দে নবী যেত্তে দুনিয়াত তশরিফ আইন্নি, এদিন্নে শতান গুজরি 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 হাইন্দি। এবেলা চতুর্থ নম্বর হাঁদের দে শতান, হয়দে শুনো শুনো, ওয়াহিনা উনজিলাতিল ফাতিহা, যেদিন্নে ফইত্তে নাজিল অইয়্যে, ফাতিহা নাজিল অইয়্যে, এদিন্নে শতান গুজরি গুজরি হাইন্দি। বড় গরি হঅ, নাউজুবিল্লাহ। এন হাঁদা হাইন্দি দে শতানে, গইজ্জে গইজ্জে, গইজ্জে গইজ্জে হাঁদের। শারিদ অল আই, মুরিদ অল আই, খলিফা অল আই, শতানর ঠেং ধরি আত ধরি, হুজুর, অনে এনগরি কিল্লাই গুজরি গুজরি হাইনতে লাইগ্গুন? হয়দে ফুতরে, এদিন্নে এতদিন আঁই হুজুরর লাই হাই, মুফতির লাই হাই, মুহাদ্দিসর লাই হাই, এতদিন আঁই চেয়ারম্যানর লাই হাই, মেম্বারর লাই হাই, মাইয়ালার লাই হাই, বেডির লাই হাই, বেডার লাই হাই, গুরর লাই হাই, বুড়র লাই হাই, ফোয়াফর লাই হাই, বেক্কুনর লই বই বই হানা ফিনা হাই। ও ফুত, আইজ অইতে আঁর হানা বন্ধ অই গিয়ে, আঁর হানা বন্ধ অই গিয়ে। হয়দে কিয়া? হয়দে আজিয়া খোদার জমিনত ফাতিহা নাজিল অইয়্যে। বড় গরি হঅ। তই অনর ফইত্তর লই অনর লই সম্পর্ক কি? হয়দে শতানে অক্কল হানা হায়, ফইত্তর হানা শতানে, হঅ না, ফইত্তর হানা শতানে, ফইত্তর হানা শতানে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। এতাল্লাই আশুরার আমল ফাতিয়া দিয়ন দরকার আছে না নাই? হঅ না, ফাতিয়া দিয়ন দরকার আছে না নাই? নিজেও খাইবেন, বউ ফোয়ালরে খাবাইবেন, ফরত গরি খাইবেন, আবার ফইত্তে দেতে সমত উজুর অলরে তোরা তোরা হাদিয়াও দিবেন। ইয়ান সুন্নত, উগ্গা উজুর ঘরত আইলে, ইবারে হাদিয়া দিয়ন, ইয়ান ভালা, ইয়ান সওয়াব। উগ্গা উজুরর অন্তর খুশি অইলে, হয়তো 70গ্গা নবীর অন্তর খুশি অয়। সুবহানাল্লাহ। আঁর নবীর হাদিস উয়া। قال رسول الله صلى الله تعالى عليه وسلم: من أكرم عالما فقد أكرم 70 نبيا. ডঁর গরি হঅ, সুবহানাল্লাহ। হনিকিয়ে যদি উগ্গা নবীর উম্মতি আলেমরে সম্মান গরে দে অয়, হয় দে 70গ্গা নবীরে এই মানুষ ইবে সম্মান গইজ্জে। হনো উগ্গা আলেমর মুখুদির জবানদি আঁশি ফুড়াইয়ে, তার মানি 70গ্গা নবীর জবানদি এর আঁশি ফুড়াইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ومن أكرم متعلما, হনিকে মাদ্রাসাত ফরেদ্দে ফোয়া, আঁর বাজির কমপ্লেক্সত ফোয়া ফরের, এতিমখানাত ফোয়া আছে, এই ফোয়ালরে যদি হনিকে সম্মান গরে, তাজিম গরে, লই যাই যদি এক বস্তা চইল দে দে অয়, আঁর বদ্দা জমির ভাইয়ে যে মাদ্রাসা হেফজখানা বাইন্দি, এডে যাই যদি হনিকে এক বস্তা চইল দিয়ো, টিঁয়া দিয়ো, ফইসা দিয়ো, গেলাম দে দেখি দি ঝড় ফরের, হনিকে যদি এক্কান টইন লাগাই দিয়ো, উগ্গা ফোয়ারে যদি যাই, উগ্গা পাঞ্জাবি সিলাই দিয়ো, উগ্গা খাতা কলম লই দিয়ো, উগ্গা কোরআন শরীফ লই দিয়ো, আঁর নবী হদ্দে, ومن أكرم متعلما, কোরআন হেফজ গরেদ্দে, হাদিস ফরেদ্দে ফোয়ালরে হনকিয়ে যদি সম্মান গরে, ইজ্জত গরে দে অয়, فقد أكرم 70 شهيدا। হে আঁর উম্মত, শুনো, শুনো, তুঁই উগ্গা ফরইন্যা ফোয়ারে সম্মান গইজ্জো দে ন, তুঁই 70গ্গা শহীদরে সম্মান গইজ্জো। নয়, নয়, উগ্গা ফোয়ারে সম্মান গইজ্জো দে ন, তুঁই আঁর আওলাদ ইমাম হুসাইনরে সম্মান গইজ্জো। বড় গরি হঅ। এতল্লাই মাদ্রাসার ফোয়ালরে এই আশুরা ঈদ দে, এই মাদ্রাসার ফোয়ালরে অনরা যাইয়েরে চাইবেন, হানা ফিনা দিবেন, এত্তুন রাঁধি দিন ন ফাইল্লে অন্তত উগ্গা চইলর বস্তা, এক বস্তা আলু, দুয়া তিন্না কুরু অইলে ফোঁছাই দিবেন। হুজুর, মহরমর দিন মাদ্রাসার ফোয়ালরে এক্কানা রাঁধি বাড়ি খাবাইবেন, আঁর মা মরি গিয়ে, বাপ মরি গিয়ে, ফোয়াল দিয়েরে এক্কানা আঁর মা বাফল্লাই দোয়া গরিবেন। কিয়া? উগ্গা মাদ্রাসার ফোয়া কবর ফারদি আঁডি যন মানি, হয়তো কবরবাসীর 40 দিনর কবর আজাব বন্ধ অই যন। বড় গরি হঅ, সুবহান। এতল্লাই মাদ্রাসা। ও, লাথি খাইলেও 40 দিন বন্ধ। 40 দিন স্টপ থাইবো কবর আজাব। এতল্লাই আজিয়ার এই মাহফিলর শিক্ষা কি? 1 নম্বর আঁরার শিক্ষা অইলদি, আঁরাত্তে ভালা হাম গরন দরকার আছে না নাই? নামাজ ফরন দরকার আছে না নাই? ইয়া তো আঁরা নামাজ হলি নাই উয়া। চার দোয়ানত বই গম মারিত ফারি, টেলিভিশন চাইত ফারি, বুড়ো মাইনষে ফইজ্জন্ত এহন টেলিভিশন চায় দে, আ গরি তাই দে, গারদি মশা মাছি গলের আর বাইর। খবর নাই। এতল্লাই এ খোদার জমিনত গজব আইয়্যে। এ করোনা ইন মহামারী আইয়্যে দে। ইন আইয়্যে দে বড় আঁরা, ইন এন আইয়্যে দে না, আঁরার স্বভাব চরিত্রর হারনে আইয়্যে দে। আজানর মত্তর মুসলমানর দায়িত্ব হডে যন? মাইয়াফোয়ালর দায়িত্ব জায়নামাজ বিছাই, উজু কালাম বানাই জায়নামাজত থিয়াই যন। ইয়ান আঁরার দায়িত্ব, কিন্তু আঁরা ফালন গরির না। আর সদর অলে হদুন বেহাইয়া বেড়া তাই গিয়ে। মসজিদত আজান চলের, এডে চার দোয়ানত চা বেচে। ইন হইল্যা মুসলমান, আঁই বুঝন ন আইয়্যি। উগ্গা সদরর উচিত দে, আঁই হুজুরে তো ওয়াইজ গরি যাইয়ুম গই দে আজিয়ার হন নাই, কিন্তু উগ্গা সদর ইবা ফত্তিন তার। ইতা চার দোয়ানত 100 জন মাইনষর ওয়াইজ গরি ফারি। ওডা আজান দের, এডে বই ন থাইস, চল, যাই নামাজ ফরি আবি, চা ন বেইচ্চুম এহন। আইচ্ছা, হঅ চাই, চার দোয়ানত মানুষ আর বইত ফারিবো না? আস্তে গরি মসজিদত যাইবো গই। সদর যদি যাইবো দে মসজিদত, তইলে কাস্টমারও চাইবো দে আস্তে আস্তে ফিছনে ফিছনে যাইবো গই। শরম আই যাইবো তো, শরম আই যাইবো তো। এহন সদরত তো বেচা বিক্রি, এইল্যা বেনামাজি অইয়েরে এতিন বেচা বিক্রি গরি হনো লাভ আছে না? হনো লাভ নাই। এতল্লাই প্রত্যেক ইয়ান ব্যবসায়ী প্রতিষ্ঠান, এরা বেক সদাগর অল আছন। সদর অলত্তে বেশি বেশি নামাজ ফরন দরকার উয়া। ব্যবসাত উন্নতি বাড়িবার লাই ইতারাত্তে বেশি বেশি নমাজ ফরন দরকার। আল্লাহ, আঁর সদর ভাই অল, যারা ক্রেতা বিক্রেতা এই বাজারত আইয়্যি, বেয়াক্কুন মুসলমান ভাই অলরে ফাঁচ ওয়াক্ত নমাজ ইন যথাযথ আদায় গরিবার তৌফিক দান গরক। ইয়ান আজিয়ার মাহফিলর শিক্ষা, ইয়ান আজিয়ার শিক্ষা উয়া। 2 লম্বর, আঁরা আশুরা ফালন গরি, ইয়ান আঁরার মুসলমান জাতির সংস্কৃতি। আশুরার দিন আঁরা রোজা রাইক্কুম, হঅ না কি রাইক্কুম? রোজা রাইক্কুম, কোরআন তেলাওয়াত গইজ্জুম। কোরআন শরীফ অন্তত দুয়ান চালু গরিবার সমত ফজরত ঘুমত্তুন উডি উজু হাম বানাই ঢুকো, বউত কে থাকি ফুসা গেল দুয়ানত। ব্যবসায়ী প্রতিষ্ঠান ইন পবিত্র। আঁর নবী হঅদ্দে যারা ব্যবসা গরে, ইতারা আঁই নবীর উয়ারে জান্নাতত থাইবো। ডঁর গরি হঅ, সুবহান। আঁরা মুলই অলরে ন হই নবীর উয়ারে জান্নাতত থাকিবার হতা। নবী হঅদ্দে যারা ব্যবসা গরে, সাদিকুল আমিন হই। তাজিরুল আমিন হই, তাজিরুল আমিন। যারা সততার মাধ্যমে ব্যবসা গরে, ইতারা হালিয়ে কিয়ামতর ময়দানত নবীর উয়ারে থাইবো, আর নবীর উয়ারে জান্নাতত ঢুকিবো। আচ্ছা, হঅ চাইন, এ সদর ইবা ঢুল ঢাস ফাদিয়েরে, এডে দোয়ানত ব্যবসা গইল্লে, ইবার হনো দাম আছে না? হনো দাম আছে না? আঁই কি বুঝাইতাম চাইর, উজু কালাম বানাই দোয়ানত ঢুকিবে। অন্তত ঢুকি মাত্তর কেশর ভিতরত্তুন কোরআন শরীফ বাইর গরি, অন্তত 10 লাইন অইলেও কোরআন শরীফ ফরিবে। আত্তান তুলিবে, আল্লাহ, আজি আঁর ব্যবসা শুরু গরি দি কোরআন দিয়েরে। ও খোদা, আঁর রিজিকর মাঝে তুই ফরাগত গরি দে, আঁর অভাব অনটন দূর গরি দে। আচ্ছা, হঅ চাই, এই ব্যবসায়ী ইবার ব্যবসা বাড়িবো না হমিবো? জোরে হঅ, বাড়িবো না হমিবো? তেরা গরি চঅ না, আঁই তো আঁই এ বছর হই যাইর, আঁর ব্যবসায়ী ভাই অলরে, এন্দুয়া ইবারে ন হইর, মুসলমান ইবারে হইদ্দে পারে। হই যাইর, অনরা অন্তত প্রত্যেক দিন ব্যবসা গইত্তে সমত উজু কালাম বানাই ব্যবসাত ঢুকিবে, কোরআন শরীফ ফরিবে, ফাঁচ ওয়াক্ত নামাজ ফরিবে। তুঁই চাইবা দে আগামী বছর আস্তে আস্তে তোঁয়ার ব্যবসা উন্নতি অই যাইবো গই, এবং আগামী বছর আস্তে আস্তে তোঁয়ার ঘর ইয়ান যুদি বেড়াত থায় ইয়ান ফাক্কা অই যাইবো গই। তোঁয়ার ফোয়া যুদি ন থায় দে অয়, সদর বদর অয় দে, আল্লাহ ইবার চরিত্র ঠিক গরি দিবো। বেক্কুন একবার আমিন হঅ। এবং আঁর ওয়াজ আছিল দে, এই আশুরার দিন আঁরা গরিব দুঃখী অলরে হানা ফিনা দিয়ুম, বিশেষ গরি এতিমখানাত। এই আঁর জমির সিস্তি ইবার এডেও, এডে এতিম অল ফন্না ফরের। আঁর বাজি ইবার মাদ্রাসা চাইলাম তে লামিয়েরে, আইজো এডে হাম টাম চলের। এডে টিঁয়া ফইসা দিয়ন দরকার আছে না নাই? মাদ্রাসাত এক্কান ইটা দিয়ন মানি জান্নাতত এক্কান ঘর বাঁধি লন উয়া। মসজিদত এক্কান ইটা দিয়ন, ইয়া এসি মসজিদ বাঁধের বিয়ে হর। 11 কোটি, হত টিঁয়া হইলাম? 11 কোটি 11 লাখ 111 টিঁয়া বাজেট। বরফিসর নামরুদ, গৌসে পাকর নামরুদ, এই গিয়ারবি শরীফর উসিলা দি এই মসজিদ বাঁধিবার লাই লইয়্যি দে বাজি, 11 কোটি টিঁয়ার মসজিদ ইয়েন। অনে, ইয়েন, ইয়েনর হতা হইদ্দে। অনর ইয়েন তো অনে চাইতে লাইগবো না, আঁর ইতারার ইয়েনর হতা হন। ইয়েন কি তুইয়ো মিয়ো মসজিদ ন উয়া? আর ইয়েন এক্কান এহন দুনিদি সিঙ্গাপুর। আঁই ড্রাইভার আঁর ভাই মিজান, ইবা যেত্তে ব্রিজত্তুন লামের, হয়দে হুজুর সিঙ্গাপুরত লামির ফান লাগের। ইক্কেত্তুন যেত্তে লামি, হয়দে সিঙ্গাপুরত লামির ফান লাগের। আল্লায় কবুল গরক, আমিন হন। এডে উগ্গা মানুষও গরিব ন থাইবো। আল্লায় অনরারে এত বেশি দিবো দে, এডে গরিব ন থাইবো। আর যারা ইমাম হোসাইনর আওলাদে রসুলরে স্মরণ গইজ্জে, ইতারা অভাব ন থাকে, ইতারারে আল্লায় দেতে বেশ গরি ঢালিয়েরে দে। বড় গরি হঅ, সুবহানাল্লাহ। এ বছর এডে এদ্দুর, আগামী বছর চাইবান দে জাগা ইন আরো পরিবর্তন অই যাইবো। এডে যিন দেইক্কা লাইগ্গুন, এ দোয়ান ফাট, ইন বাজার ইয়ান আরো পরিবর্তন অই যাইবো এই এক বছরর ভিতর। কারণ আওলাদে রসুলর স্মরণ যিয়ত অয়, ইয়ত আল্লাহর বরকত অয়, ইয়ত আল্লাহর রহমত অয়। আল্লাহ পাক নবীর আওলাদর মহব্বত ভালোবাসা অন্তরে রাখিবার তৌফিক দান গরক। এবং রোজা রাইবেন আশুরার দিন। আশুরার দিন উগ্গা রোজা রাখন তো মকরুহ, তাইলে দুয়া রাইবেন। উগ্গা 9 তারিখ, 10 তারিখ। ফাশাফাশি অনরার হাছে আবেদন থাইবো, হানা হাতে আফইত্যা ন হাইবেন, ফইত্যা দিয়েরে হাইবেন। অনা কি দি হাইবেন? যারা ফইত্যা দি হায়, ইতারার লয় শতান ন থাকে। ফইত্যার হানা হনে ন হায়? আর যারা আফইত্যা হায়, ইতারার উয়ারে হন থায়? আরো জোরে হঅ, হন থায়? শতান থায়। আঁরা সুন্নি অল শতান দূর অইবার লাই ফাতিয়া দি দি। শতান দূর অইবাল্লাই ফাতিয়া দিয়ে। আল্লাহ পাক আঁরারে ফাতিয়া দিয়ে, ফাতিয়া দিয়েরে আশুরা ফালন গরিবার তৌফিক দান গরক। মাইয়াফুয়া অল মাথার হঅর দিবা ন উয়া, মাইয়াফুয়া অল জামাইর খেদমত গরিবা ন উয়া, মাইয়াফুয়া অল জামাইর হতা মজিম চলিবা ন উয়া, মাইয়াফুয়া অল জামাইর লই তোরা ন বাইজ্জাইবান, ইন ভালা ন। সব সময় স্বামীরে ইজ্জত গরিবান, তাজিম গরিবান, অনর ঘরত রহমত অইবো। উগ্গা মাইয়াফুয়া মাথার হঅর দিয়ন মানি আল্লাহর রহমতর এক্কান চাদর মাথার উঅর তুলি দিয়ন। এতল্লাই মাইয়াফুয়া অল পর্দানশীন অই চলিবান। আল্লাহ পাক অনরা বেয়াগ্গুনরে কবুল আর মঞ্জুর গরক, আমিন। রাইত প্রায় 12:30টা, অনরার তো হষ্ট অর। আইয়ুন আঁরা এক্কানা নবীরে সালাম দি। ইয়া নবী সালাম। অনেকখানে সালাম দিবান। মিজান হডে মিজান? ইয়া হাবিব। ইয়া নবী সালাম আলাইকা ইয়া রাসূল, ইয়া হাবিব সালাম আলাইকা সালাম। عرش کا، کعبہ، مدینہ، فرش کا، کعبہ، مدینہ، ارے کعبہ کا، کعبہ، مدینہ، جنت المأویٰ مدینہ، یا نبی، یا رسول سلام علیک، یا حبیب سلام علیک، سلام۔ আমাদের মরণ কালে নবী আপনাকে কাছেতে পেলে, ইয়া রাসূলুল্লাহ, থাকবে না মরণ যন্ত্রণা, এটুকুই মোদের কামনা, ইয়া নবী, ইয়া রাসূল সালাম আলাইক, ইয়া হাবিব সালাম আলাইকা সালাম। جس کے نانا کی امت کی خاطر اپنا سر کھو دیا، اس حسینی شہادت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ امتی، امتی، لب پہ جاری رہا ناز بردار امت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ غوث اعظم، امام التقیٰ والنقیٰ، غوث اعظم، امام التقیٰ والنقیٰ، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں۔ میرے رستا ز ما باف بای بهین اهل ولد عشیرت، به نام او سلام۔ مصطفی جان رحمت پہلا، شمع بزم ہدایت پہلا۔ یا الٰہی صدقہ اہل بیت رسول، یہ سلامی آج جاناں ہو قبول۔ مدینے کے چاند ہزاروں سلام، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند بے حد سلام۔ بلغ العلا بکمالہ، کشف আল্লাহ পাক আঁরা প্রত্যেকরে আহলে সুন্নত ওয়াল জামাতর উঅর দায়েম আর কায়েম রাহক, আমিন। আর মাহফিল গইল্লে মাইক তো ইন এনে ভালা। উজুর অলর ওয়াজ ভালা গরি উইনতে চাইলে ভালা মাইক আনি দিয়ন ফরিবো। তো ইবা ডুঁয়া টুঁয়া লারি চিল্লাই মিল্লাই ওয়াজ গরিবো। আঁত্তু হালি ওয়াজ, ফরুয়া ওয়াজ। আঁই যদি এডে চিল্লাই মিল্লাই ডুঁয়া টুঁয়া লারি যদি ওয়াজ গরি, হালি আর আঁত্তু ওয়াজ গরন ফইত্তো ন, গলা ভাঁঙি যাইবো। এতল্লা ইসাব গরি চলন। আল্লাহ পাক সাহেবে দাওয়াত জনাব মোহাম্মদ জাফর আহমদ, তারপর জাকের, তারপর জমির, কালু আছে, ব্যবসা বাণিজ্য আছে, তারার লাই দোয়া গরন এবং তারার মা বাফর যাতে মাগফেরাত অয় এবং এডে সদর অল যারা ব্যবসা গরে তারার লাই দোয়া গরন, যারা ড্রাইভার আছে তারার লাই দোয়া গরন, আঁর বাফ অল, বুড়ো বুড়ো বাফ অল, এদ্দুর রাতিয়া বই রইয়ে, তারার লাই দোয়া গরন, যুবক ভাই অলর লাই দোয়া গরন। اللهم آمين. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم إنا نتوسل إليك بحرمة محافل كربلاء وبوسيلة القرآن العظيم يا رب العالمين، وتقضى من جميع حاجات محمد জাফর আহমদ وغيرهم ممن يسكن في بيوتهم وجوارهم، وتحفظهم وتحفظ بهائمهم عن بلية السماوات، وتتبارك عن الأموال والأولاد والأرزاق والتجارة والوهودة والزراعة. اللهم آتنا علما نافعا، فهما كاملا، رزقا واسعا، حياة زيادة، وآدابا كاملا. আল্লাহ, আজিয়ার এই মাহফিলরে কবুল আর মঞ্জুর গরো ইয়া আল্লাহ। আল্লাহ, যারা টিঁয়া দিয়ে, ফইসা দিয়ে, আল্লাহ, এই মাহফিলরে সাজাইয়ে পরিবার পরিজন ভাই অল বেক্কুনে মিলি, আল্লাহ, তারা প্রত্যেকরে কবুল গরি লও ইয়া আল্লাহ। তারার হায়াতত বরকত দান গরো ইয়া আল্লাহ। তারারে রহমত গরো ইয়া আল্লাহ। তারার বাল বাইচ্চা ছেলে সন্তান অলরে রহমত গরো ইয়া আল্লাহ। বিদ্যায় বুদ্ধি ভরপুর গরো ইয়া আল্লাহ। ঘরত মা বইন অল যারা আছে তারারে হায়াত দারাজ গরো ইয়া আল্লাহ। তারা ভাইয়ে ভাইয়ে বেক্কুন মিলি জুলি তাইবার তৌফিক দান গরো ইয়া আল্লাহ। এই মার্কেট ইয়াত মাঝে তুঁই লক্ষ কোটি বরকত দান গরো ইয়া আল্লাহ। মার্কেট ইবার ব্যবসা বাণিজ্য বাড়াই দও ইয়া আল্লাহ। যারা সদর ভাই অল আছে তারার ব্যবসা বাণিজ্যর মাঝে উন্নতি দান গরো ইয়া আল্লাহ। যারা ড্রাইভার ভাই অল আছে তারার অ্যাক্সিডেন্ট দুর্ঘটনাত্তুন হেফাজত গরো ইয়া আল্লাহ। আল্লাহ, যেদুন উলামায়ে কেরাম হাজির অইয়ে, বিশেষ গরি আল্লাহ হুজুর আল্লামা শাহ সুফি মাওলানা আবুল কালাম আজাদ মুদ্দাজিল্লুহুল আলীর হায়াতে তৈয়বা দান গরো ইয়া আল্লাহ। হুজুরর বিমার শেফা গরো ইয়া আল্লাহ। আল্লামা জমির চিশতি হুজুরর হায়াত দারাজ গরো ইয়া আল্লাহ। তারার দুইয়ান সুন্নি প্রতিষ্ঠান, আল্লাহ, এই প্রতিষ্ঠান ইনরে কবুল গরি লও ইয়া আল্লাহ। বেক্কুনরে এই প্রতিষ্ঠানর প্রতি সুনজর, সহযোগিতার হাত বাড়াই দিবার তৌফিক দান গরো ইয়া আল্লাহ। আল্লাহ, বিশেষ গরি উলামায়ে কেরাম আরো যারা হাজির, আল্লাহ শাহাদাত হোসেন, মাওলানা মুহাম্মদ শাহাদাত হোসেন আল কাদেরী মুদ্দাজিল্লুহুল আলী, আল্লাহ ইবার হায়াতে তৈয়বা দান গরো ইয়া আল্লাহ, ইবার আপাদ মস্তকর বিমার শেফা গরো ইয়া আল্লাহ, ইবার রহমত গরো ইয়া আল্লাহ। এলাকার যুবক ভাই অল যারা আইস্যি, আল্লাহ তারারে পাঁচ ওয়াক্ত নামাজি বানাই দও ইয়া আল্লাহ, দিনদার পরহেজগার বানাই দও ইয়া আল্লাহ। নবীর চরিত্রে চরিত্রবান অইবার তৌফিক দান গরো ইয়া আল্লাহ। হোসাইনি জজবা, হোসাইনি প্রেম প্রীতি ভালোবাসা আল্লাহ তারার অন্তরত দান গরো ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরারে মদ, গাঁজা, ইয়াবা, লুটতরাজ, আল্লাহ জেনা, বেভিচার ইনত্তুন আঁরারে হেফাজত গরো ইয়া আল্লাহ। আঁরার ইমানরে আমান রাখো ইয়া আল্লাহ। আঁরার মা বাফ অল যারা বাঁচি আছে, আল্লাহ তারারে তুঁই হায়াতে তৈয়বা দান গরো ইয়া আল্লাহ। তারার বিমার শেফা গরো ইয়া আল্লাহ। যা ফইল্লাম সোনার মদিনা, নুরুন নবী, হায়াতুন নবী, জিন্দা জিন্দা নবীর রওজায়ে আকদসর মাঝে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর সিদ্দিক আকবর, হুজুর ফারুক আজমর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, আশুরার উয়ারে 10 নবীর লই সম্পর্ক, আল্লাহ, এই 10 নবীর আল্লাহ রওজায়ে আকদসর মাঝে ফোঁছাই দঅ ইয়া আল্লাহ। সমস্ত আম্বিয়া কেরাম, সমস্ত আসহাবে কেরামর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। সমস্ত শুহাদায়ে কেরামর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। বিল খুসুস শুহাদায়ে কারবালা হুজুর হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। হযরত আলী মাকাম ইমাম হাসান রাদিয়াল্লাহু তাআলা দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। মা ফাতেমাতুজ জাহরা, মাওলা আলী শেরে খোদার দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, হুজুর জয়নুল আবেদিনর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর ইমাম আলী আকবর, ইমাম আলী আসগর, হযরত আব্বাস আলমদার রাদিয়াল্লাহু তাআলা আনহুমার রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। হযরতে, আল্লাহ, আশেকে রসুল, আশেকে আওলাদে রসুলর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, বিশেষ গরি আল্লাহ গাউসে পাক আব্দুল কাদের জিলানী, হুজুর গরিবে নওয়াজ, বান্দা নওয়াজ, হুজুর শাহেনশাহে শ্রীকুট, হুজুর গাউসুল আজম মাইজভান্ডারীর দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর শাহজালাল শাহ ফরান শাহ আমানত, হুজুর শেরে বাংলা কাদেরীর দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর আমিরুল আউলিয়া, আমিরুজ জামান শাহ রহমতুল্লাহির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর কুতুবদিয়ার হুজুর মালেক শাহ রহমতুল্লাহির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। এভাবে আল্লাহ, এই বাঁশখালীর জমিনত আল্লাহ যত আউলিয়া কেরাম, যত বুজুর্গানে দ্বীন, আল্লাহ যত মুহাদ্দিসিন, যত মুফাসসিরিন, যত ফুকাহায়ে এজাম, আল্লাহ কবরর মাঝে শায়িত আছে, প্রত্যেকর কবরে কবরে ইন সওয়াব ফোঁছাই দঅ ইয়া আল্লাহ। আল্লামা নুরুল ইসলাম হাশিমি, হুজুর আল্লামা ওবায়দুল হক নঈমী, শেরে মিল্লত রহমতুল্লাহির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, হুজুর আল্লামা নুরুল ইসলাম ফারুকী রহমতুল্লাহির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। হুজুর আব্দুল জলিল হযরতে জালালউদ্দিন আল কাদেরীর দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। এভাবে হুজুর আল্লামা রাহাতুল্লাহ নকশবন্দি, হুজুর আল্লামা নুরুস সাফা নঈমী, হুজুর বিসমিল্লাহ শাহ, হুজুর মুজিবুল্লাহ পাগলামা, হযরত আশরাফ আলী, আল্লামা সিরাজউদ্দিন রহমতুল্লাহ আলাইহি, আল্লামা রুহুল আমিন বাগদাদি, আল্লামা মুজিবুর রহমান, হাফেজ ফজলুর রহমান মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, এভাবে হযরতে আজাবুল আশরাফ শাহ আব্দুল আজিজ নকশবন্দির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। এভাবে আল্লাহ, আল্লাহ শাহজালাল শাহ ফরান বায়েজিদ বোস্তামির দরবারে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, তামাম আউলিয়া কেরাম, তামাম বুজুর্গানে দ্বীন, তামাম মুহাদ্দিসিন, মুফাসসিরিন, আল্লাহ আইম্মায়ে তরিকত, আইম্মায়ে শরিয়ত, আইম্মায়ে হাকিকত, আইম্মায়ে মারফত, সমস্ত বুজুর্গানে দ্বীনর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত তুইল্লি, আঁরার মা বাপ, ভাই বোন, আত্মীয় স্বজন, দাদা দাদি, নানা নানি, চাচা চাচি, পরিবার পরিজন, যাই যিয়ত কবরত শুই রইয়ে, আল্লাহ প্রত্যেকর কবরে কবরে ইন সওয়াব ফোঁছাই দঅ ইয়া আল্লাহ। বিশেষ গরি ইয়া আল্লাহ, যার নামে এই মার্কেট, আল্লাহ মরহুম মগফুর এজাহার, মরহুম মগফুর এজাহার মিয়ার রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। জান্নাতবাসী গরো ইয়া আল্লাহ, জান্নাতি নিয়াজ ও নিয়ামত দান গরো। এজাহার মিয়ার আম্মাজান, আব্বাজান, দাদাজান, দাদিজান, পূর্বপুরুষ যারা কবরত শুই আছে, প্রত্যেকর রুহে পাকে ফোঁছাই দঅ ইয়া আল্লাহ। আল্লাহ, তার ছেলে সন্তান অল, তার পরিবার পরিজন অল, যারা আল্লাহ দুনিয়াত বাঁচি আছে, আল্লাহ ইন দেখাশুনা গরের, আল্লাহ তারারে হায়াত দারাজ গরো ইয়া আল্লাহ। যারা বিদেশত আছে, বিদেশর জমিনত আমানে আসানে রাখো ইয়া আল্লাহ। আল্লাহ তারা প্রত্যেকরে কবুল গরি লও ইয়া আল্লাহ। প্রত্যেক বছর এই মাহফিল ইয়ান ইমাম হুসাইনর মহব্বত লই, ভালোবাসা লই এই জাগাত নাকি জারি রাখিবার তৌফিক দান গরো ইয়া আল্লাহ। তারারে তৌফিক দান গরো ইয়া আল্লাহ। আল্লাহ, যে সমস্ত আল্লাহ নেককার হামল আছে, এই হামিনত আত দিবার তৌফিক দান গরো ইয়া আল্লাহ। তারার ফুয়ল মাদ্রাসাত ফরের বদকি আল্লাহ তারারে আলেমে হক্কানি রব্বানি বনিবার তৌফিক দান গরো ইয়া আল্লাহ। وصل على جميع الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ইয়া আল্লাহ, এই এলাকার চেয়ারম্যান মহোদয়, আল্লাহ জনাব লিয়াকত আলী চেয়ারম্যানরে হায়াত দারাজ গরো ইয়া আল্লাহ। আল্লাহ তার রহমত গরো ইয়া আল্লাহ। আল্লাহ তারে এই এলাকাবাসী লই আল্লাহ এক্কান কলেজ গরের, আল্লাহ এই কলেজখান সুন্দরভাবে তুলি লইবার তৌফিক দান গরো ইয়া আল্লাহ। আল্লাহ, হ্যাঁ? আনোয়ারা উচ্চ বিদ্যালয়, আনোয়ারা কলেজ প্রতিষ্ঠিত গরের, আল্লাহ ইয়ানরে কবুল গরি লও ইয়া আল্লাহ। আল্লাহ ইয়ানর মধ্যে উন্নতি দান গরো ইয়া আল্লাহ। আল্লাহ, আল্লাহ এই মাদ্রাসার সভাপতি, আল্লাহ চেয়ারম্যান লিয়াকত আলী সাহেব, আল্লাহ মাদ্রাসা, মসজিদ, মাদ্রাসা, আল্লাহ এভাবে বহুত কিছুর খেদমত গরের চেয়ারম্যান মহোদয়, আল্লাহ ইবার হায়াতত বরকত দান গরো ইয়া আল্লাহ, ইবার রহমত গরো ইয়া আল্লাহ, বালা মুসিবতত্তুন হেফাজত গরো ইয়া আল্লাহ। আমিন, আমিন। بحرمة سيد المرسلين وعلى آله وأصحابه أجمعين. اللهم جعل آخر كلامنا سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম।